সোমবারে জশনে জুলুস জামিয়া আহমদিয়া সুন্নিয়াত্তুন সকাল 8:30টার দিকে বাইরিবো। এবারের রাস্তা একটু ভিন্ন রকম গিয়ে, কমপক্ষে 5000 স্বেচ্ছাসেবক আঁরা সিকিউরিটি রাইক্কুম। হুজুর কেবলার অনুপস্থিতি ফিল গইজ্জি, কিন্তু জুলুস কমতি ন অয়। মানুষর মহব্বতর এন এক্কান অবস্থা, আঁরা কি দি সাহায্য গইজ্জুম, অত আঁত্তে লাতে ফানাওয়ালাত্তে মনে হয় যারার ফান অইলে হবে। সি প্লাসর মাধ্যমে যারা জুলুসত আইবো, তারা হইয়ুম যে অনারা প্রত্যেকে নিজেরা একজন স্বেচ্ছাসেবক মনে গরিবেন। নাত ফরিবার অজুহাতে বড় বড় ট্রাকত গরি বড় বড় হতাকিন সেট, যিয়ান ওই ডেক সেট হয়, যিয়ান আঁরার জুলুসর যে এক্কান পবিত্রতা আছে, ইয়ানরে নষ্ট গরে বুলি আঁরা মনে গরি। ফোয়ানা কলা দের, এই ছোলাগান হডে ফেলাইবো? তো সুতরাং জুলুসর মধ্যে কলা দঅনর ব্যাপারে সতর্ক থাকার লাই অনুরোধ গইজ্জুম। খুব যারা বুড়া মানুষ, তারাত্তে জুলুসত আইন দরকার নাই। আলহামদুলিল্লাহ, এবারর ঢাকার জুলুস তো শুক্রবার এবং চিটাগংর জুলুস আগামী সোমবার। দুনুয়ান জুলুসরে সামনে রাখি দরবারে সিরিকোটর বর্তমান অন্যতম সাজ্জাদানশীন, যিবা পীরে বাঙ্গাল হিসেবেই বিশেষভাবে পরিচিত, আল্লামা পীর সৈয়দ মোহাম্মদ সাবির শাহ মদ্দাজিল্লুহুল আলী এবং শাহজাদা আল্লামা সৈয়দ মোহাম্মদ কাসেম শাহ মদ্দাজিল্লুহুল আলী, দুজনে আতিয়া ইনশাআল্লাহ ঢাকা আইবো। ঢাকার জুলুস যিবা কাদেরিয়া তৈয়বিয়া মোহাম্মদপুরত্তুন বাইরিবো, এডে বৃহস্পতিবারে আইবো এবং শুক্রবারে এডে সদারত গরিবো এবং শনিবারে হুজুরতানা চিটাগং চলি আইবো। শনিবারে গিয়া আরবি শরীফ, আলমগীর খানকা শরীফত এবং রবিবার আছে। সোমবারে জশনে জুলুস জামিয়া আহমদিয়া সুন্নিয়াত্তুন সকাল 8:30টার দিকে বাইরিবো এবং বিভিন্ন রাস্তা যিন পুলিশর লয় বৈঠকে আঁরার লয় নির্ধারিত অইয়ে, সেই রাস্তা প্রদক্ষিণ গরিয়েরে। না, এবারের রাস্তা একটু ভিন্ন রকম গিয়ে। আগে আঁরা যেভাবে চকবাজার অদ্দি যাইয়েরে, চিটাগং কলেজ অইয়েরে, এন্দি ঘুরি অন্দি যেতাম। এবার পুলিশর লয় এক্কান আলোচনায় পুলিশর পক্ষত্তুন, পুলিশ কর্তৃপক্ষ, তারা বিভিন্ন ইউনিট অক্কল আছে, তারা যেতাকিন আছে, তারা বেক্কুনর এক্কান অনুরোধ অইল দে, এবার যে ওয়েদি যাইবো, এ ওয়েদি চলাইয়ন। তার মানে সুন্নিয়া মাদ্রাসাত্তুন মুরাদপুর আইবো, বিবিরহাট দি, তারপরে যে ওই যে এন্ড মোহাম্মদর ইন্দিত্তুন যিবা টার্নিং লয়, বেদিয়ারে সোজা একদম ওয়াসা পর্যন্ত বিশ্ব রোড অই যাইবো, অর্থাৎ আঁরার মহাসড়ক দিয়ারে। এবং ওয়াসা দিয়ারে টার্নিং গরিয়ারে আবারও একই পথে সুন্নিয়া মাদ্রাসা ফিরি আইবো। ইবাই অইল আঁরার রুট। সিকিউরিটি, আঁরার তো নিজস্ব সিকিউরিটি আছে। কমপক্ষে 5000 স্বেচ্ছাসেবক আঁরা সিকিউরিটি রাইক্কুম। বিভিন্ন স্তরে তারা থাইবো। কেউ সিকিউরিটি হিসেবে আঁরার পরিচিত থাইবো পাবলিকর হাছে, আর কেউ পরিচিত ন থাইত ফারে, এইভাবেও আঁরা রাইক্কুম। যিয়ান আঁরার ইতিপূর্বর অভিজ্ঞতা, কারণ ইবা বুঝি 53তম জুলুস। স্বাভাবিকভাবে আঁরার জুলুসর আলহামদুলিল্লাহ অভিজ্ঞতার হনো কমতি নাই। দ্বিতীয় কথা অইল যে ইতিপূর্বে আঁরারে চট্টগ্রাম মেট্রোপলিটন পুলিশ এবং পুলিশর যেতাই উইং আছে, ইতারা থাইয়েরে আঁরারে সহযোগিতা দিয়ে, এবারও তারা দিবো। আর সবচেয়ে বড় কথা অইল যে আঁরার জুলুসত যারা আইয়ে, তারা নিজেরাই প্রত্যেকেই সচেতন নাগরিক। আশা গরি দে তারা বেক্কুনে স্বেচ্ছাসেবকর মতো দায়িত্ব পালন গরিবো। তাহের সাব হুজুর কেবলা ধরন 87 সালত্তুন অইতে ক্রমাগত এই গত জুলুস পর্যন্ত, মাঝখানে যথেষ্ট জুলুসত আইন ন ফারে, তারপরে অন্তত 35খান জুলুসত হুজুর কমপক্ষে অংশগ্রহণ গইজ্জে। হমত ফাঁচখান ছয়খানত আইন ন ফারে বা সাতখানত আইন ন ফারে। হনো সমত আঁরা হনিকে জুলুসর মধ্যে হুজুর কেবলার অনুপস্থিতি ফিল গইজ্জি, কিন্তু জুলুস কমতি ন অয়। জুলুসর মধ্যে বেক্কুনর স্বতঃস্ফূর্ত অংশগ্রহণ আছিল, শান্তি শৃঙ্খলা বেক কিছুই স্বতঃস্ফূর্ততা আছিল। কারণ আঁরা বিশ্বাস গরি যে ওই শ্রীকুটি রহমতুল্লাহ আলাইহিত্তে ফুছার লইল, শাহজাদা তৈয়ব শাহ হুজুরর সাথে যারা মুরিদ অইবো, বা তৈয়ব শাহ হুজুরর লয় আঁরার লয় সম্পর্ক কি অইবো, আঁরা তো অনর মুরিদ। হুজুরে হইল যে, আঁখ দো, নজর এক হ্যায়। চোখ দুয়া অইলেও দেখা যাবে যে এক জিনিস। দৃষ্টি একখান। তো আঁরার আতে এই শিক্ষা আছে, আঁরা তাহের সাব হুজুর আইস্যে না সাবের সাব হুজুর আইস্যে, ইয়ান আঁরার কাছে বড় ব্যাপার ন। বাইরে হন মাইনষর কাছে কি রকম, ইয়ান অইলদে ভিন্ন জিনিস। আঁরা মনে গরি যে তাহের সাব হুজুর এই এডে উপস্থিত আছে। ফৌজিয়া কমিটি বা আঞ্জুমানর পক্ষত্তুন মানে হত, মানে আর্থিকভাবে হত এটা খরচ অইবো? আসলে আঁরার এটা হনো অ্যাকচুয়ালি হনো বাজেট নাই। এবার আনুষ্ঠানিকভাবে হনো মিটিং গরিয়েরে হনো কিছু ন অয়, হনো বাজেটও ঘোষণা ন গরে। এবং এবার সাজসজ্জা কম দেইক্তা লাইগ্যো, কারণ আঁরা বন্যার লাই যথেষ্ট এখনো পর্যন্ত প্রতিদিন আঁরার লোকজন কাজ গরের এবং ইয়ানরে আঁরা বেশি গুরুত্ব ন দিই। তারপরেও মাইনষে স্বতঃস্ফূর্তভাবে যিন গরে ইন, জুলুসত যে খরচ ইন অয়, ইন স্বতঃস্ফূর্ত খরচ। অনে মনে গরন জুলুস যে এলাকাত যার, এই এলাকার মাইনষে খরচ গরের, নাজিরপাড়া লইয়া যায় কিনা দি। জুলুস যে রাস্তা দি যার, এই রাস্তার মাইনষে খরচ গরের। এবং ইয়ান উগ্গা জুলুসর মধ্যে অংশগ্রহণকারী অলরে মেহমানদারি গরন, ইয়ান চিটাগংত উগ্গা ট্রেডিশন অই গিয়ে। এহন আঁই আইজ্জে অনর লগে তো হতা হইর, তো আঁই আইজ মূলত রাঙ্গুনিয়া। রাঙ্গুনিয়া যে জুলুসত্তুন আইস্যি আঁই, এই জুলুস আইজ্জে 50 কিলোমিটার জুলুস গইজ্জে। দীর্ঘ 4 ঘন্টা জুলুসত আছিলাম, আর 2 ঘন্টা মাহফিল, 6 ঘন্টা, ইয়ান গরি এহন আইজ্জে। এবং এটা দেইক্যি দে এই 50 কিলোমিটারর মধ্যে প্রতি মাইলে মাইলে মাইনষে এই খানা, এই খানা, এই খানা, এই খানা দিয়ে। এনকে শেষ গান লই আঁই আইস্যি, আঁই বক্তব্য তো হই, সর্বশেষ আঁরারে ফটলাত গরি দিল দে ফেঁয়াজু আর ফান, কাঁচা সুপারি দি ফান। তার মানে কি? মানুষর মহব্বতর এন এক্কান অবস্থা, আঁরা কি দি সাহায্য গইজ্জুম, অত আঁত্তে লাতে ফানওয়ালাত্তে মনে হয় যারার ফান অইলেও হাবাইবো। অর্থাৎ মানুষর স্বতঃস্ফূর্ত যে সহযোগিতা, ইয়ানর নিদর্শন এই যষ্ঠ জুলুস। আওলাদে রসুল চট্টগ্রামত কদিন থাইবো, কদিন থাইবো? সম্ভবত খুব সংক্ষিপ্ত সফর আইয়ের। যেদ্দুর আঁরা আঞ্জুমানত্তুন ইশারা পাই, যেহেতু হুজুর তো অ্যাকচুয়ালি বেশি ব্যস্ত। তো শুধুমাত্র এই জশ্নে জুলুসল্লাই হুজুর ন আইলে আঁরা এতিম অই যাইগি যে এরকম অবস্থা, ইয়ান বিবেচনা গরি হুজুর কেবলা আইয়ের। আঁরার ইয়ান আজি 52-53 বছরত হনো অকারেন্স ন অন। ইয়ান অইলদে আল্লাহর মেহেরবানি। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জুলুসরে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফয়ুজাত এবং আউলিয়া একরামর কারণে ইয়ান এতদিন পর্যন্ত এইভাবে আছে এবং আঁরার বিশ্বাস ইনশাআল্লাহ এইভাবেই যাইবো। তারপরেও আঁরা সচেতন, যারা যোগদান গরিবো, ইতারারেও আঁরা সবসময় আশেপাশে নজর রাইবাল্লা বুলি আঁরা বারবার অনুরোধ গইজ্জুম। আজিও অনারার সি প্লাসর মাধ্যমে যারা জুলুসত আইবো, ইতারারে হইয়ুম যে অনারা প্রত্যেকে নিজেরা একজন স্বেচ্ছাসেবক মনে গরিবেন, অনারা বেক্কুনরে নিজেরে নিরাপত্তা কর্মী বুলি মনে গরিবেন। অনারাত্তে আর্মস নাই, পোশাক নাই, কিন্তু দুয়ো চোখ দিয়ে আল্লাহ, এই দুয়ো চোখ দিয়েরে, কান দিয়েরে, সবসময় মন মেজাজ ঠিক রাখিয়েরে অনারা জুলুসর মধ্যে থাইবেন। এবং হনিকে অকারেন্স তৈরি গইত্তো চাইলে, ধাক্কাধাক্কি গইত্তো চাইলে, ইতারার লগে অনারা ধাক্কাধাক্কিত অংশগ্রহণ ন গরিবেন, কারণ ইয়ান দি যে হনিকে উগ্গা সুযোগ লইবে, হনিকে সুযোগ লইতে পারে। আরেকখান বিষয় হই দন দেহার, ইয়ান আঁরা দীর্ঘদিন হঅনর পরও কিছু অনিয়ম জুলুসর মধ্যে অই যায়গি, out of control, যেহেতু 60-70 লাখ মানুষর অংশগ্রহণ। এটা দুইয়ান জিনিস, একখান অইলো যে নাত পড়িবার অজুহাতে বড় বড় ট্রাকত গরি বড় বড় হতাকিন সেট, যিন ওই ডেক সেট হয়, এই সমস্ত ডিজে সেট এগিন দিয়েরে নাত পইত্তো যায় এবং এটা লই এন কিছু বিকট শব্দ হয় এবং কিছু তাল দেখা যায়, যিয়ান আঁরার জুলুসর যে একখান পবিত্রতা আছে, ইয়ানরে নষ্ট গরে বুলি আঁরা মনে গরি। তো এই জাতীয় হনিকে ন আইবাল্লা আঁরা বারবার অনুরোধ গরি, তারপরেও কমি আইস্যি, তারপরেও হঠাৎ গরি হনিকে দি হনো রাস্তা দি কিয়ে যদি ঢুকি যায়গি, আঁরা হইয়ুম দে তারারে মূল জুলুসত যেন কিয়ে ঢুকতে ন দে, নিজ দায়িত্ব লই অনারা বেক্কুন সিকিউরিটির দায়িত্ব পালন গরি নিজ দায়িত্বে তারারে আটকাই ফেলাইবেন। আর একখান অইলো যে জুলুসত যারা খানা পিনা দে, মনে গরন এই যে কলা, ফোয়ানা কলা দের, খাইয়েরে যে চলাই ইয়ান তো আর 1 মাইল দূরে ফেলাই ন পারের, পুরা রাস্তাত জুলুস চলে, এই চোলাগান হডে ফেলাইবো? তো সুতরাং জুলুসর মধ্যে কলা দঅনর ব্যাপারে সতর্ক থাকার লাই অনুরোধ গইজ্জুম এবং নিক্ষেপ গরন, থ্রো গরন, ইবার দ্বারা এক ধরনর হুড়োহুড়ি দিবা লাগে, ইবার মধ্যে পিষ্ট অইয়েরে যেহন কি অ্যাক্সিডেন্ট অইবার সম্ভাবনা আছে। এতাল্লাই যারা খানা পিনা দিবেন, ইতারা সতর্ক থাইবেন, যারা নাত পড়িবাল্লা আইবেন, ইতারাও ডেক সেট ব্যবহার ন গরিবেন। কোনো প্রকার ট্রাক ঢুকিত পারবে কিনা জুলুসের মাঝখানের ভিতরে? এহন যিয়ান মনে অর আঁরার যে রোডর যে রোড ম্যাপ যে সংক্ষিপ্ত, আঁরার সিকিউরিটিত্তে ইয়ান মাথাত রাহন ফরিবো যে প্রত্যেক রাস্তা যিবা ইয়ার লই যুক্ত, ই বড় রাস্তার লই প্রত্যেক জাগাতে ট্রাককিন আটকাই দিয়ে মানুষ লামাই দন। কারণ দূরত্বগান খুব সীমিত। বেক মানুষুন যদি মার্চ গরি যায় নিজেরা, ইবা জুলুসর সৌন্দর্য বাড়াইবো। এবং আঁরা অনুরোধ গরিম যে যেহেতু বেশি লম্বা দূরত্ব ন, 10 কিলোমিটার আঁডন ফইত্তো ন। সুতরাং বেক্কুন যেন এই যে অনর অক্সিজেনত্তুন যারা আইবি তারা যদি ইন্দি গিয়া দি লামাই দে, মানে 2 নম্বর ইন্দি লামাই দে, উন্দি সুন্নিয়া মাদ্রাসা ইন্দি আগে দিয়েরে এক্কু লামাই দে। এইভাবে বিভিন্ন জাগা দিয়েরে যদি মূল ছোট রাস্তা দি ইন্দি আই, ইন্দি যদি লামাই দে, তইলে সারা রাস্তা এক্কান সুন্দর শান্তিপূর্ণ জুলুস দেহা যাইবো। এক কথায় কোনো প্রকার গাড়ি ব্যবহার না করা উচিত। কোনো ট্রাক ন, কোনো গাড়ি। কারণ, হ্যাঁ, জি, জি, কারণ রাস্তা যেহেতু একদম সোজা, এর ভিতরে মানুষর যে মুভমেন্ট গরন্নান, এডে গাড়ির লেভেল বেশি অসুবিধা অই যাইবো। খুব যারা বুড়ো মানুষ, ইতারাত্তে জুলুসত আইয়ন দরহার নাই, ইতারা সুন্নিয়া মাদ্রাসার মাঠত যাইয়েরে বই থাইকতারে। যেহেতু আঁরা ইন্দি জুলুস বাইরে, উন্দি মাহফিল শুরু অই যায় সুন্নিয়া মাদ্রাসাত। আঁরা নারীল্লাই স্পেশাল অ্যারেঞ্জমেন্ট ন গরি, কারণ জানন যে আঁরা ফুরুষল্লাই দিয়ে আঁরা হনো অ্যারেঞ্জমেন্ট গরি ন ফারি। এনে তো নারী অল আঁরা এডে যেহেতু আঁরার খানকা আছে, খানকার জাগা ন অয় যে জামিয়ার মাঠ যিয়ান প্যান্ডেল থাকে, ইয়ান গেআরবি শরীফ মূলত মহিলা অলর ব্যবহার অয় সাধারণত। হনো হনো সময় হুজুর কেবলা তাইলে মূল গেআরবি শরীফ যদি মাঠত অয়, তহন মহিলা অলর খানকা শরীফ, মহিলা মাদ্রাসা এই সাইড ইয়ান ব্যবহার অয়। সুতরাং ইতারাল্লাই স্পেশাল ব্যবস্থা আছে, তবে জুলুসর দিন আঁরা ন গরি, যেহেতু এদুয়া মরদফোয়ার ভিতরে আঁরা হনো মাইয়াফোয়ারে নিরাপত্তা ইতা ন, ইতারাল্লাই ইয়ান আসলে শরীয়তর লঙ্ঘন অইবার উগ্গা।